ในบทเรียนนี้เราจะเรียนเรื่องนาฬิกากันค่ะซิเกียชิกเยในภาษาเกาหลีหมายถึงนาฬิกาค่ะซึ่งหมายถึงอุปกรณ์ที่ใช้สำหรับวัดและบอกเวลาไม่ว่าจะเป็นนาฬิกาแขวนผนังขนาดใหญ่นาฬิกาตั้งโต๊ะหรือนาฬิกาที่สวมใส่บนข้อมือมีนาฬิกาค่ะ 시계가 있어요. 시계가 있어요. 시계가 있어요. เป็นนาฬิกาเรือนเล็กค่ะ 작은 시계예요. 작은 시계예요. 작은 시계예요. เป็นนาฬิกาที่สวยค่ะ 예쁜 시계예요. 예쁜 시계예요. 예쁜 시계예요. เป็นนาฬิกาที่มีราคาแพงค่ะ 비싼 시계예요. 비싼 시계예요. 비싼 시계예요. มีนาฬิกาอยู่บนผนังค่ะ 벽에 시계가 있어요. 벽에 시계가 있어요. 벽에 시계가 있어요. มีนาฬิกาอยู่บนโต๊ะทำงานค่ะ 책상에 시계가 있어요. 책상에 시계가 있어요. 책상에 시계가 있어요. มีนาฬิกาอยู่ที่ข้อมือค่ะ 손목에 시계가 있어요. 손목에 시계가 있어요. 손목에 시계가 있어요. ดูนาฬิกาค่ะ 시계를 봐요. 시계를 봐요. 시계를 봐요. ซื้อนาฬิกาค่ะ 시계를 사요. 시계를 사요. 시계를 사요. นาฬิกาหยุดเดินแล้วค่ะ 시계가 멈췄어요. 시계가 멈췄어요. 시계가 멈췄어요. นาฬิกาเดินตรงเวลาค่ะ 시계가 정확해요. 시계가 정확해요. 시계가 정확해요. นาฬิกาเดินเร็วไปค่ะ 시계가 빨라요. 시계가 빨라요. 시계가 빨라요. นาฬิกาเดินช้าไปค่ะ 시계가 느려요. 시계가 느려요. 시계가 느려요. เป็นนาฬิกาสีแดงค่ะ 빨간 시계예요. 빨간 시계예요. 빨간 시계예요. เป็นนาฬิกาทรงกลมค่ะ 동그란 시계예요. 동그란 시계예요. 동그란 시계예요. เป็นนาฬิกาทรงสี่เหลี่ยมค่ะ 네모난 시계예요. 네모난 시계예요. 네모난 시계예요. เป็นนาฬิกาเรือนใหญ่ค่ะ 큰 시계예요. 큰 시계예요. 큰 시계예요. นาฬิกาส่องประกายระยิบระยับค่ะ 시계가 반짝여요. 시계가 반짝여요. 시계가 반짝여요. ในครั้งนี้เราจะมาเรียนเกี่ยวกับโทรทัศน์กันค่ะ เท
เทเลเบียนเทเลบีจอนในภาษาเกาหลีหมายถึงโทรทัศน์หมายถึงอุปกรณ์อิเล็กทรอนิกส์ที่ใช้สำหรับรับชมรายการโทรทัศน์ซึ่งในชีวิตประจำวันมักจะเรียกสั้นๆว่าทีวีค่ะโทรทัศน์เครื่องใหญ่ค่ะ 텔레비전이 커요. 텔레비전이 커요. 텔레비전이 커요. ดูโทรทัศน์ค่ะ 텔레비전을 봐요. 텔레비전을 봐요. 텔레비전을 봐요. โทรทัศน์อยู่ในห้องนั่งเล่นค่ะ 텔레비전이 거실에 있어요. 텔레비전이 거실에 있어요. 텔레비전이 거실에 있어요. เป็นโทรทัศน์เครื่องใหม่ค่ะ 새 텔레비전이에요. 새 텔레비전이에요. 새 텔레비전이에요. เปิดโทรทัศน์ค่ะ 텔레비전을 켜요. 텔레비전을 켜요. 텔레비전을 켜요. ปิดโทรทัศน์ค่ะ 텔레비전을 꺼요. 텔레비전을 꺼요. 텔레비전을 꺼요. โทรทัศน์ราคาแพงค่ะ 텔레비전이 비싸요. 텔레비전이 비싸요. 텔레비전이 비싸요. โทรทัศน์เครื่องเล็กค่ะ 텔레비전이 작아요. 텔레비전이 작아요. 텔레비전이 작아요. ดูโทรทัศน์ด้วยกันเถอะค่ะ 같이 텔레비전 봐요. 같이 텔레비전 봐요. 같이 텔레비전 봐요. เสียงโทรทัศน์ดังค่ะ 텔레비전 소리가 커요. 텔레비전 소리가 커요. 텔레비전 소리가 커요. เสียงโทรทัศน์เบาค่ะ 텔레비전 소리가 작아요. 텔레비전 소리가 작아요. 텔레비전 소리가 작아요. โทรทัศน์เสียค่ะ 텔레비전이 고장났어요. 텔레비전이 고장났어요. 텔레비전이 고장났어요. อยู่หน้าโทรทัศน์ค่ะ 텔레비전 앞에 있어요. 텔레비전 앞에 있어요. 텔레비전 앞에 있어요. โทรทัศน์อยู่ที่ไหนคะ 텔레비전이 어디 있어요? 텔레비전이 어디 있어요? 텔레비전이 어디 있어요? อยู่ข้างใต้โทรทัศน์ค่ะ 텔레비전 아래에 있어요. 텔레비전 아래에 있어요. 텔레비전 아래에 있어요. อยากซื้อโทรทัศน์ค่ะ 텔레비전을 사고 싶어요. 텔레비전을 사고 싶어요. 텔레비전을 사고 싶어요. รายการโทรทัศน์ที่น่าสนใจค่ะ 재미있는 텔레비전 프로그램. 재미있는 텔레비전 프로그램. 재미있는 텔레비전 프로그램. เช็ดโทรทัศน์ค่ะ 텔레비전을 닦아요. 텔레비전을 닦아요. 텔레비전을 닦아요. ในครั้งนี้เราจะเรียนรู้เกี่ยวกับคอมพิวเตอร์กันค่ะ
คำว่า computer คอมพิวเตอร์ในภาษาเกาหลีหมายถึงคอมพิวเตอร์ซึ่งหมายถึงอุปกรณ์อิเล็กทรอนิกส์ที่ใช้สำหรับประมวลผลข้อมูลท่องอินเทอร์เน็ตและทำงานต่างๆในชีวิตประจำวันของเราค่ะมีคอมพิวเตอร์ค่ะ 컴퓨터가 있어요. 컴퓨터가 있어요. 컴퓨터가 있어요. นี่คือคอมพิวเตอร์ของฉันค่ะ 내 컴퓨터예요. 내 컴퓨터예요. 내 컴퓨터예요. เปิดคอมพิวเตอร์ค่ะ 컴퓨터를 켜요. 컴퓨터를 켜요. 컴퓨터를 켜요. คอมพิวเตอร์เร็วค่ะ 컴퓨터가 빨라요. 컴퓨터가 빨라요. 컴퓨터가 빨라요. เป็นคอมพิวเตอร์เครื่องใหม่ค่ะ 새 컴퓨터예요. 새 컴퓨터예요. 새 컴퓨터예요. ใช้คอมพิวเตอร์ค่ะ 컴퓨터를 써요. 컴퓨터를 써요. 컴퓨터를 써요. เป็นคอมพิวเตอร์เครื่องเล็กค่ะ 작은 컴퓨터예요. 작은 컴퓨터예요. 작은 컴퓨터예요. คอมพิวเตอร์เสียค่ะ 컴퓨터가 고장났어요. 컴퓨터가 고장났어요. 컴퓨터가 고장났어요. เป็นคอมพิวเตอร์ที่ดีค่ะ 좋은 컴퓨터예요. 좋은 컴퓨터예요. 좋은 컴퓨터예요. เรียนด้วยคอมพิวเตอร์ค่ะ 컴퓨터로 공부해요. 컴퓨터로 공부해요. 컴퓨터로 공부해요. คอมพิวเตอร์ราคาแพงค่ะ 컴퓨터가 비싸요. 컴퓨터가 비싸요. 컴퓨터가 비싸요. ซื้อคอมพิวเตอร์ค่ะ 컴퓨터를 사요. 컴퓨터를 사요. 컴퓨터를 사요. เป็นคอมพิวเตอร์สีดำค่ะ 검은색 컴퓨터예요. 검은색 컴퓨터예요. 검은색 컴퓨터예요. คอมพิวเตอร์หนักค่ะ 컴퓨터가 무거워요. 컴퓨터가 무거워요. 컴퓨터가 무거워요. ปิดคอมพิวเตอร์ค่ะ 컴퓨터를 꺼요. 컴퓨터를 꺼요. 컴퓨터를 꺼요. ดูคอมพิวเตอร์ค่ะ 컴퓨터를 봐요. 컴퓨터를 봐요. 컴퓨터를 봐요. เป็นคอมพิวเตอร์เครื่องใหญ่ค่ะ 큰 컴퓨터예요. 큰 컴퓨터예요. 큰 컴퓨터예요. คอมพิวเตอร์สวยค่ะ 컴퓨터가 예뻐요. 컴퓨터가 예뻐요. 컴퓨터가 예뻐요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับโทรศัพท์กันค่ะชอนวากิหมายถึงโทรศัพท์ในภาษาเกาหลีซึ่งหมายถึงอุปกรณ์สื่อสารที่ใช้ในการส่งเสียงหรือข้อมูลในระยะไกลทั้งโทรศัพท์บ้านและอุปกรณ์มือถือค่ะมีโทรศัพท์ค่ะ
전화기 있어요. 전화기 있어요. 전화기 있어요. โทรศัพท์ราคาแพงค่ะ 전화기가 비싸요. 전화기가 비싸요. 전화기가 비싸요. โทรศัพท์สวยค่ะ 전화기가 예뻐요. 전화기가 예뻐요. 전화기가 예뻐요. ดูโทรศัพท์ค่ะ 전화기를 봐요. 전화기를 봐요. 전화기를 봐요. ซื้อโทรศัพท์ค่ะ 전화기를 사요. 전화기를 사요. 전화기를 사요. โทรศัพท์เครื่องเล็กค่ะ 전화기가 작아요. 전화기가 작아요. 전화기가 작아요. โทรศัพท์ดังค่ะ 전화기가 울려요. 전화기가 울려요. 전화기가 울려요. เช็ดโทรศัพท์ค่ะ 전화기를 닦아요. 전화기를 닦아요. 전화기를 닦아요. โทรศัพท์หนักค่ะ 전화기가 무거워요. 전화기가 무거워요. 전화기가 무거워요. ให้ยืมโทรศัพท์ค่ะ 전화기를 빌려줘요. 전화기를 빌려줘요. 전화기를 빌려줘요. หาโทรศัพท์ค่ะ 전화기를 찾아요. 전화기를 찾아요. 전화기를 찾아요. โทรศัพท์เสียค่ะ 전화기가 고장났어요. 전화기가 고장났어요. 전화기가 고장났어요. โทรศัพท์ดีค่ะ 전화기가 좋아요. 전화기가 좋아요. 전화기가 좋아요. ปิดโทรศัพท์ค่ะ 전화기를 꺼요. 전화기를 꺼요. 전화기를 꺼요. เปิดโทรศัพท์ค่ะ 전화기를 켜요. 전화기를 켜요. 전화기를 켜요. จับโทรศัพท์ค่ะ 전화기를 만져요. 전화기를 만져요. 전화기를 만져요. ทำโทรศัพท์หล่นค่ะ 전화기를 떨어뜨렸어요. 전화기를 떨어뜨렸어요. 전화기를 떨어뜨렸어요. ต้องการโทรศัพท์ค่ะ 전화기가 필요해요. 전화기가 필요해요. 전화기가 필요해요. ในชั่วโมงนี้เราจะมาเรียนเรื่องโคมไฟกันครับคำว่าชอนดึงในภาษาเกาหลีหมายถึงโคมไฟซึ่งหมายถึงแหล่งกำเนิดแสงประดิษฐ์ที่ทำงานด้วยไฟฟ้าใช้เพื่อให้ความสว่างภายในอาคารหรือบนท้องถนนโคมไฟสว่าง 전등이 밝아요. 전등이 밝아요. 전등이 밝아요. เปิดไฟ 전등을 켜요. 전등을 켜요. 전등을 켜요.
ปิดไฟ 전등을 꺼요. 전등을 꺼요. 전등을 꺼요. มันคือโคมไฟขนาดเล็ก 작은 전등이에요. 작은 전등이에요. 작은 전등이에요. มีโคมไฟอยู่ในห้อง 방에 전등이 있어요. 방에 전등이 있어요. 방에 전등이 있어요. มันคือโคมไฟที่สวยงาม 예쁜 전등이에요. 예쁜 전등이에요. 예쁜 전등이에요. โคมไฟเสียแล้วครับ 전등이 고장났어요. 전등이 고장났어요. 전등이 고장났어요. ซื้อโคมไฟใหม่ 새 전등을 사요. 새 전등을 사요. 새 전등을 사요. โคมไฟร้อน 전등이 뜨거워요. 전등이 뜨거워요. 전등이 뜨거워요. โคมไฟบนโต๊ะ 책상 위에 전등. 책상 위에 전등. 책상 위에 전등. โคมไฟหนัก 전등이 무거워요. 전등이 무거워요. 전등이 무거워요. มันคือโคมไฟสีขาว 하얀 전등이에요. 하얀 전등이에요. 하얀 전등이에요. เช็ดโคมไฟ 전등을 닦아요. 전등을 닦아요. 전등을 닦아요. แสงโคมไฟสีเหลือง 노란 전등빛. 노란 전등빛. 노란 전등빛. โคมไฟสั่น 전등이 흔들려요. 전등이 흔들려요. 전등이 흔들려요. ซ่อมโคมไฟ 전등을 고쳐요. 전등을 고쳐요. 전등을 고쳐요. อ่านหนังสือใต้โคมไฟ 전등 밑에서 읽어요. 전등 밑에서 읽어요. 전등 밑에서 읽어요. โคมไฟเป็นประกาย 전등이 반짝여요. 전등이 반짝여요. 전등이 반짝여요. ในบทเรียนนี้เราจะมาเรียนเรื่องเครื่องปรับอากาศกันครับอีโตเกียนในภาษาเกาหลีหมายถึงเครื่องปรับอากาศซึ่งหมายถึงระบบทำความเย็นที่ใช้เพื่อลดอุณหภูมิภายในห้องในช่วงที่อากาศร้อน มีเครื่องปรับอากาศครับ 에어컨이 있어요. 에어컨이 있어요. 에어컨이 있어요. เปิดเครื่องปรับอากาศครับ 에어컨을 켜요. 에어컨을 켜요. 에어컨을 켜요. เครื่องปรับอากาศเย็นสบายดีครับ 에어컨이 시원해요. 에어컨이 시원해요. 에어컨이 시원해요. ปิดเครื่องปรับอากาศครับ 에어컨을 꺼요.
에어컨을 꺼요. 에어컨을 꺼요. เครื่องปรับอากาศราคาแพงครับ 에어컨이 비싸요. 에어컨이 비싸요. 에어컨이 비싸요. เครื่องปรับอากาศเสียครับ 에어컨이 고장났어요. 에어컨이 고장났어요. 에어컨이 고장났어요. ซื้อเครื่องปรับอากาศครับ 에어컨을 사요. 에어컨을 사요. 에어컨을 사요. ลมจากเครื่องปรับอากาศดีจังครับ 에어컨 바람이 좋아요. 에어컨 바람이 좋아요. 에어컨 바람이 좋아요. มีเครื่องปรับอากาศอยู่ในห้องนั่งเล่นครับ 거실에 에어컨이 있어요. 거실에 에어컨이 있어요. 거실에 에어컨이 있어요. เช็ดเครื่องปรับอากาศครับ 에어컨을 닦아요. 에어컨을 닦아요. 에어컨을 닦아요. รีโมทเครื่องปรับอากาศอยู่ที่ไหนครับ 에어컨 리모컨이 어디예요? 에어컨 리모컨이 어디예요? 에어컨 리모컨이 어디예요? ลดอุณหภูมิเครื่องปรับอากาศลงครับ 에어컨 온도를 낮춰요. 에어컨 온도를 낮춰요. 에어컨 온도를 낮춰요. เพิ่มอุณหภูมิเครื่องปรับอากาศขึ้นครับ 에어컨 온도를 높여요. 에어컨 온도를 높여요. 에어컨 온도를 높여요. เครื่องปรับอากาศในคาเฟ่เย็นสบายครับ 카페 에어컨이 시원해요. 카페 에어컨이 시원해요. 카페 에어컨이 시원해요. ในฤดูร้อนจำเป็นต้องมีเครื่องปรับอากาศครับ 여름에는 에어컨이 필요해요. 여름에는 에어컨이 필요해요. 여름에는 에어컨이 필요해요. เสียงเครื่องปรับอากาศดังครับ 에어컨 소리가 커요. 에어컨 소리가 커요. 에어컨 소리가 커요. ตั้งเวลาเครื่องปรับอากาศครับ 에어컨을 예약해요. 에어컨을 예약해요. 에어컨을 예약해요. มีความสุขเพราะเครื่องปรับอากาศครับ 에어컨 덕분에 행복해요. 에어컨 덕분에 행복해요. 에어컨 덕분에 행복해요.